ప్రతి దినం కాపరి స్వరం ఎదురు చూచుట. మన జీవితంలో ఎన్నో సార్లు జవాబుల కొరకు ఎదురు చూసి, ఆ ఎదురు చూపుల్లో జవాబు రాక దిగులుతో, చింతతో జీవితాన్ని కొనసాగించేవారు లేకపోలేదు. మరికొంతమంది మనుషుల వైపు ఎదురు చూసి, మాట ఇచ్చారని, నెరవేరుస్తారని, మాట తప్పరని నమ్మి మనుషుల వైపు ఎదురు చూసి నష్టపోయిన వారు లేకపోలేదు, బాధపడిన వారు లేకపోలేదు, ఒంటరితనంలోనికి వెళ్ళిన వారు లేకపోలేదు. అవును, మనుషుల వైపు, పరిస్థితుల వైపు ఎదురు చూసి ఎంతో మంది జీవితాల్లో వారికున్న నిరీక్షణ కోల్పోతున్నారు. బైబిల్ చెప్తుంది, యెహోవా కొరకు ఎదురు చూచిన వారు నూతన బలము పొందుతారు. హల్లెలూయా. అవును, యెహోవా కొరకు ఎదురు చూచు వారు నూతన బలము పొందుతారు. ఒకవేళ నీ జీవితంలో జవాబుల కొరకు ఎదురు చూస్తూ ఎవరి మీదో నీ కనులు పెట్టి ఎవరో ఉద్ధరిస్తారనేటటువంటి ఆశతో చూస్తున్నావేమో, కాదు సుమి. ఆయన వైపు చూసేవారిని ఆయన ఎన్నడూ విడిచిపెట్టడు. ఆయన వైపు ఎదురు చూసేవారు ఎలాంటి పరిస్థితుల్లో ఉన్నప్పటికీ వారికి నూతన బలం ఇస్తాడు. అనగా నూతన విజయం, నూతన ఉత్సాహం, నూతన ద్వారము దేవుడు తెరుస్తాడు. ప్రార్థన. ప్రేమ మిక్కిలి నమ్మకం కలిగిన మా తండ్రి, ఈ మాటల ద్వారా మా హృదయాన్ని బలపరిచినందుకు స్తోత్రాలు. నీ వైపు ఎదురు చూసే కనులు మాకు దయచేయండి. నీవు ప్రసాదించే బలముతో మమ్మల్ని నింపండి. యేసు శక్తి కలిగిన నామములో అడుగుచున్నాము తండ్రి. ఆమేన్.